ఈరోజు భగవద్గీత 18 రోజుల గీతా క్లాస్లో 14th డే 14వ రోజు. ఇందులో ప్రకృతి త్రిగుణాలు చూస్తాము. గుణత్రయ విభాగ యోగము అని దీనికి పేరు. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం येन తస్మై శ్రీ గురవే నమః. नमा ओं विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्तस्वामीति नामिने. नमस्ते सारस्वती देवी गौरवाणी प्रचारिणे निर्विशेषशून्यवादी पाश्चात्यदेशतारिणे. हे कृष्णा करुणा सिन्धो दीनबन्धो जगत्पते गोपेश गोपिका कान्ता राधा कान्ता नमोऽस्तुते. तप्त कांचन गौरांगी राधे बृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौर भक्त वृंद. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे. హరే కృష్ణ. భక్తులందరికీ గుణత్రయ విభాగ యోగము అంటే ప్రకృతి యొక్క త్రిగుణములు అని చెప్పుకున్నాము. ఇప్పటి వరకు ప్రకృతి యొక్క త్రిగుణములు అంటూ మనం చాలాసార్లు అక్కడక్కడ చూసాము. సత్వ రజస్ తమో గుణాలు, సత్వగుణం, రజోగుణం, తమోగుణం, ఈ మూడు గుణాలు. సత్వగుణం అంటే మంచితనం, రజోగుణం అంటే ఎక్కువగా కోరికలు ఉండటము, తర్వాత తమోగుణం అంటే అజ్ఞానము అని చెప్పుకున్నాము. సో ఇంగ్లీష్లో గుడ్నెస్, మోడ్ ఆఫ్ గుడ్నెస్ అని సత్వగుణాన్ని, మోడ్ ఆఫ్ ప్యాషన్ అంటే కోరికలు అని చెప్పేసి రజోగుణాన్ని, తర్వాత అజ్ఞానాన్ని, తమో గుణాన్ని మోడ్ ఆఫ్ డార్క్నెస్ అని కూడా అంటాము. సో అది ఇంగ్లీష్లో. సో ఈ సత్వరజస్ తమో గుణాల గురించి ఇప్పుడు ఈ అధ్యాయంలో ఇంకా వివరంగా చూద్దాం. భగవాను వాచతో ప్రారంభం ఇది. శ్రీ భగవానువాచ పరం భూయ ప్రవక్ష్యామి జ్ఞానానాం జ్ఞానముత్తమం యజ్ఞాత్వా మునయః సర్వే పరాం సిద్ధిం ఇతో గతా. భగవంతుడు పలికారు ఏమని? పరంభూయ ప్రవక్ష్యామి జ్ఞానానాం జ్ఞానముత్తమం. సో ఈ ఉత్తమమైనటువంటి జ్ఞానాలన్నిటిలోకి కూడా ఉత్తమమైనటువంటి జ్ఞానాన్ని నీకిప్పుడు చెప్తాను. ప్రవక్ష్యామి, నీకిప్పుడు వివరిస్తాను. యజ్ఞాత్వా మునయః సర్వే పరాం సిద్ధిం ఇతో గత. యజ్ఞాత్వ, ఈ జ్ఞానం మునులందరూ కూడా ఏ జ్ఞానంతో అయితే మునులందరూ సిద్ధత్వాన్ని, పరిపూర్ణత్వాన్ని సంపాదించారో, సాధించారో, అలాంటి సమస్త జ్ఞానాల్లోకి ఉత్తమమైన ఈ పరంభూయ దివ్యమైన జ్ఞానాన్ని నీకిప్పుడు ప్రవక్ష్యామి, మళ్ళీ చెప్తాను అని చెప్పి ఈ శ్లోకంలో చెప్పారు. తరువాత ఇదం జ్ఞానముపాశ్రిత్య మమ సాధర్మ్యమాగత సర్గేపి నోపజాయంతే ప్రళయేన వ్యధంతి చ. సో ఈ జ్ఞానాన్ని ఆశ్రయించిన వారు నన్ను చేరుకుంటారు. ఆ విధంగా ఇదం జ్ఞానం ఉపాశ్రిత్య మమ సాధర్మ్యం ఆగత. సో ఈ జ్ఞానాన్ని ఎవరైతే ఉపాశ్రిత్య అంటే ఆశ్రయిస్తారో వాళ్ళు నన్ను ఆగత, నా దగ్గరకు, సాధర్మ్యం ఆగత అంటే నా వద్దకు చేరుకుంటారు అని చెప్పి చెప్తున్నారు ఇక్కడ. సాధర్మ్యం అంటే ఈ జ్ఞానాన్ని ఎవరైతే ఈ జ్ఞానంలో ఆశ్రయులై ఉంటారో, స్థితులై ఉంటారో వాళ్ళు సాధర్మ్యం అంటే సమాన స్వభావమును ఆగత పొంది సర్గేపినోపజాయంతే ప్రళయేన వ్యధంతి చ. సో సర్గే, సృష్టిలో కూడా ఉపజాయంతే అంటే ఎప్పుడు కూడా జన్మించరు, ప్రళయంలో కూడా వాళ్ళు
వ్యధను పొందరు. అంటే అర్థం ఏమిటి? ఎప్పుడు సృష్టిలో జన్మించరు, ప్రళయంలో వ్యధను పొందరు అంటే వాళ్ళకు జన్మ తర్వాత మళ్ళీ మరణం అనేది ఉండదు అని చెప్తున్నారు. సో మోక్ష అంటే దాని అర్థం ఏంటి? జనన మరణ చక్రం నుంచి వాళ్ళు విముక్తులవుతారు. అంటే అర్థం ఏమిటి? వాళ్లకు మోక్షం, ముక్తి వస్తుంది అని అర్థం. కాబట్టి ఎవరైతే ఈ జ్ఞానాన్ని ఆశ్రయించి దానిలో స్థితులై ఉంటారో వాళ్ళు సమాన స్వభావం అంటే ఏమిటి? స్థితప్రజ్ఞుల లక్షణాలని చెప్పుకున్నాము. సుఖ దుఃఖంలో ద్వంద్వాలు అంటే ఏమిటంటే ఈ ఆపోజిట్స్ అన్నమాట. సుఖము, దుఃఖము, తర్వాత మానము, అవమానము, ఇలా మనం రకరకాలుగా చెప్పుకున్నాం. వీటన్నిటిలో కూడా సమస్థితిలో ఉండగలిగిన వాళ్ళు అని కూడా చెప్పుకున్నాం. కాబట్టి ఇలా సాధర్మ్యం అంటే ఈ సమాన స్వభావంలో ఉంటారు వాళ్ళు. ఎవరుంటారు అంటే ఈ జ్ఞానాన్ని ఎవరైతే ఆశ్రయించి దానిలో స్థితులై ఉంటారో వాళ్ళు ఈ జ్ఞానాన్ని పొంది వాళ్ళు సమస్థితిలో ఉండి విముక్తిని పొందుతారు జనన మరణ చక్రం నుంచి. ఈ జ్ఞానానందు స్థిరంగా నిల్చటం ద్వారా మనుషుడు నా దివ్యత్వం వంటి దివ్యత్వమును పొందగలడు. ఆ విధంగా ప్రతిష్ఠుడై అతను సృష్టి సమయంలో జన్మింపడు, ప్రళయ సమయంలో వ్యధనొందడు. అంటే అతను ఈ జనన మరణ చక్రంలో ఈ భౌతిక ప్రపంచంలో ఉండాల్సిన అవసరం లేదు. వాళ్ళు భగవంతుని దివ్యత్వం లాంటి దివ్యత్వాన్ని అంటే ఆ దివ్యత్వాన్ని వాళ్ళు పొందగలరు, విముక్తి పొందగలరు అని ఈ శ్లోకంలో చెప్తున్నారు. నెక్స్ట్ శ్లోకాలో మమయో నిర్మహద్ బ్రహ్మా తస్మిన్ గర్భం దధామ్యహం సంభవ సర్వభూతానాం తతో భవతి భారత. సో భారత అంటే భరత కుమార, బ్రహ్మము అని పిలువబడేటటువంటి ఈ మహత్తత్వమే పుట్టుకకు కారణము. సో మహత్తత్వం అంటే ఏమిటి అంటే బ్రహ్మము అని పిలువబడేటటువంటి ఈ మహత్తత్వం, బ్రహ్మాన్నే మహత్తత్వం అని కూడా అంటారు. సో తస్మిన్ గర్భం దధామ్యహం మమయో నిర్మహద్ బ్రహ్మ తస్మిన్ గర్భం దధామ్యహం. సో ఈ సంభవ సర్వభూతానాం తతో భవతి భారత. బ్రహ్మం అని పిలువబడే మహత్తత్వమే పుట్టుక కారణము. అన్ని ప్రాణుల జననాలను సాధ్యం చేసే విధంగా ఆ బ్రహ్మంలో నేను బీజ ప్రదానం చేస్తాను అని చెప్పి ఈ శ్లోకంలో చెప్తున్నారు. సో మమయో నిర్మహద్, నా యొక్క యోని అంటే జనన మూలము, మహత్ అంటే మహత్తత్వము, బ్రహ్మము. సో బ్రహ్మమని పిలువబడే ఈ మహత్తత్వము భగవంతుడి నుంచి వచ్చింది. తస్మిన్ దాని యందు గర్భం దధామ్యహం సృష్టిస్తాను, అహం నేను. అంటే ఏమిటి అంటే ఈ మహత్తత్వం జననానికి ఆధారంగా ఉంది. ఈ బ్రహ్మము అని పిలువబడే మహత్తత్వము ఈ జననంపై ఆధారపడి ఉన్నది. సో సర్వజీవుల జన్మను సంభవ సర్వభూతానం అన్ని జీవాల యొక్క జననాన్ని సంభవించేటట్లు నేనే ఆ బ్రహ్మమునందు బీజ ప్రదానం కావించి ఉన్నాను అని చెప్తున్నారు. తతో భవతి అంతటా జరుగును అని సర్వజీవులు అందరిలోనూ నేనే ఆ బ్రహ్మములో బీజ ప్రదానం చేయిస్తున్నాను. అంటే బ్రహ్మము అని పిలువబడే ఈ మహత్తత్వం సమస్త జగానికి కూడా ఆధారంగా ఉంది. ఈ సర్వజీవుల జన్మను చేస్తూ నేనే ఆ బ్రహ్మంలో బీజ ప్రదానం చేస్తున్నాను. సో బ్రహ్మం అనే దాంట్లో నేనే బీజ ప్రదానం చేస్తున్నాను. ఆ బ్రహ్మము మహత్తత్వము, ఆ బ్రహ్మము అని పిలువబడేటటువంటి మహత్తత్వము సమస్త జీవులకు కూడా ఆధారమై ఉన్నది.
సర్వయోనిషు కౌంతేయ మూర్తయ సంభవంతి తాసాం బ్రహ్మ మహద్యోని అహం బీజప్రద పిత. ఇంకా కూడా చెప్తున్నారు, సర్వయోనిషు కౌంతేయ మూర్తయ సంభవంతియ అంటే ఈ భౌతిక ప్రకృతిలో జన్మించడం ద్వారానే అన్ని జీవులు కూడా ప్రకటితం అయ్యాయి, సంభవించాయి. సర్వయోనిషు కౌంతేయ మూర్తయ సంభవంతియ తాసాం బ్రహ్మ మహద్యోని అహం బీజప్రద పిత. సో వాటికి విత్తనం ఇచ్చే అటువంటి తండ్రిని నేను బీజప్రదానం చేసేటటువంటి తండ్రిని చెప్పి చెప్తున్నారు. ఈ భౌతిక ప్రకృతిలో జన్మించడం ద్వారానే అన్ని జీవులు కూడా ప్రకటితం అయ్యాయి, అంతే కదా. మరి ఇక్కడ జన్మించడం వల్ల అన్ని జీవులు కూడా భౌతిక ప్రపంచంలో ఉన్నాయి. నేను వాటికి విత్తనం ఇచ్చే తండ్రిని అని అర్థం చేసుకోవాలి అని చెప్తున్నారు. ఇంతకుముందు శ్లోకంలో ఈ మహత్తత్వానికి, ఈ బ్రహ్మం అనే మహత్తత్వమే ఈ పుట్టుకకు కారణము. మనమందరం పుడతానికి ఎవరు ఈ మహత్తత్వం, దాని ఏమిటది బ్రహ్మం. సో ఈ బ్రహ్మంలో బీజప్రదానం చేసేది నేనే అని చెప్పారు. మళ్ళీ ఈ శ్లోకంలో కూడా ఈ భౌతిక ప్రకృతిలో జన్మించటం ద్వారానే అన్ని జీవులు కూడా ప్రకటితం అయ్యాయి. కాబట్టి నేను వాటికి విత్తనం ఇచ్చే తండ్రిని అని అర్థం చేసుకోవాలి అని చెప్తున్నారు. సత్వం రజస్తమా ఇతి గుణా ప్రకృతి సంభవ నిబధ్నంతి మహాబాహో దేహే దేహినమవ్యయం. అర్జున, భౌతిక ప్రకృతి సత్వం రజస్సు తమస్సు అనే 3 గుణాలను కలిగి ఉంటుంది. శాశ్వతమైన ఆత్మ భౌతిక ప్రకృతిలోకి వచ్చినప్పుడు ఈ గుణాలచే బంధితుడు అవుతున్నాడు అని చెప్పి ఇక్కడ చెప్తున్నారు. సో ఈ భౌతిక ప్రకృతి అంతా కూడా ఇక్కడ ఇంతకు ముందు కూడా ఈ విషయం మరి చెప్పుకున్నాం అనుకుంటున్నాను. ముఖ్యంగా ఇక్కడ గుర్తుంచుకోవాల్సింది ఏమిటి అంటే భౌతిక ప్రకృతి అంతా కూడా సత్వరజస్తమో గుణాలతో నిండి ఉంటుంది. ఈ సత్వరజస్తమో గుణాలు 3ంటిని కలిపి మాయా అని కూడా అంటారు. అంటే ఇక్కడ సత్వగుణం చూపిస్తున్నారు ఎల్లోలో, రెడ్గా ఉన్నది తమో గుణం, బ్లాక్గా ఉన్నది అజ్ఞానము, రెడ్గా ఉన్నది రజోగుణము, కోరికలను సూచిస్తుంది. అలాగే తమో గుణం చీకటిని, అంధకారాన్ని, అజ్ఞానాన్ని సూచిస్తుంది. అంటే చీకటి అజ్ఞానం అంటే ఏమిటి? చీకటి అంటే అజ్ఞానం, అజ్ఞానం అనేటటువంటి అంధకారము, దాని వలన చేసేటటువంటి వెళ్ళకూడని మార్గాలు ఉంటూ ఉంటాయి తమోగుణంలో వాళ్ళకి. సో సత్వగుణాన్ని ఇక్కడ చూపిస్తున్నారు, అది మంచితనం. ఈ 3 గుణాలు ఏ రకంగా అయితే మనుషులను తోలుబొమ్మల ఆటలు ఆడిస్తాయో అది ఆ చిత్రాన్ని మనం ఇక్కడ చూస్తున్నాం. భగవంతుడు ఈ 3 గుణాలకు అతీతుడు, నిర్గుణుడు కాబట్టి ఈ గుణాల పైన ఆయన చిత్రాన్ని చూస్తున్నాం. ఈ ప్రపంచం అంతా కూడా ఈ 3 గుణాలతో ఈ భౌతిక ప్రపంచం నిండి ఉన్నది. అందుకే వాటిని మాయా అంటే అవి. ఈ ప్రపంచమంతా మాయా అనే మాట వింటూ ఉంటాము. దానికి అర్థం ఏమిటి అంటే ఈ సత్వరజస్తమో గుణాల నుంచి అందరూ కూడా వీటికి గురి అవుతూ ఉంటారు. ఒకసారి ప్రపంచంలోకి వచ్చిన తర్వాత ఈ గుణాలచే ప్రభావితులు అవుతూ ఉంటారు. అంటే ఈ మాయకు లోబడిపోతారు. ఈ మాయకు లోబడితే ఈ భౌతిక ప్రపంచమే నిజమనుకుని, ఇందులోనే మనం ఇది శాశ్వతం అనుకుని అన్నీ ఏదో ఎన్నో సంవత్సరాలు, కొన్ని వందల ఏళ్ళు ఉంటామన్నంత ఆరాటంతో మనం ఈ ప్రపంచంలో ఈ కార్యకలాపాల్లో మునిగిపోయి ఉంటూ ఉంటాము. కానీ ఇదంతా కూడా మాయ, ఇది కాదు. భగవంతుడే చివరకు ఉండేది, ఎటర్నల్, ఎప్పటికీ ఉండేది. ఆయన్ను చేరుకోవటమే మన లక్ష్యం అనే విషయం మర్చిపోయేటట్లు చేయగలదు ఈ మాయ.
సో భౌతిక ప్రకృతి అంతా ఈ 3 గుణాలను కలిగి ఉంటుంది. శాశ్వతమైన ఆత్మ భౌతిక ప్రకృతిలోకి వచ్చినప్పుడు ఈ గుణాలచే బంధితుడు అవుతున్నాడు. సహజంగా మన ఆత్మ సచ్చితానందం, శాశ్వతం కూడా, అది చూసాము. సో అటువంటి ఆత్మ కూడా ఈ భౌతిక ప్రపంచంలోకి వచ్చిన తర్వాత మనం ఆ ఆత్మని రియలైజ్ చేయలేక, చూడలేక, ఆత్మ యొక్క సచ్చితానంద స్వరూపాన్ని మనం పెరుగుతూ ఉంటే, చిన్నప్పుడు పుట్టిన వెంటనే ఏమైనా ఉంటుందేమో, ఆ తర్వాత మెల్లగా ఈ మాయకు గురి అవుతూ ఉండటం జరుగుతుంది. ఈ గుణాలచే బంధితుడు అవుతున్నాడు అని చెప్తున్నారు. సో ఇక్కడ ఈ త్రిగుణాల యొక్క స్వభావం ఏమిటి అని కనుక మనం చూస్తే, సత్వరజస్ తమో గుణాలు అంటే నిద్ర, ఉదాహరణకు ఈ గుణాలలో ఉన్న వాళ్ళు ఏ టైంలో నిద్ర లేస్తారు అంటే, సత్వగుణం వాళ్ళు ఉదయాన్నే లేస్తారు, తెల్లవారుజామున. రజోగుణం వాళ్ళు కొంచెం ఆలస్యంగా లెగుస్తారు. తమో గుణంలో వాళ్ళు బాగా లేట్గా మేల్కొనడం జరుగుతుంది సగం రోజు అయిపోయిన తర్వాత. అలాగే యాక్టివిటీ లేచిన తర్వాత వీళ్ళు సత్వగుణం వాళ్ళు భగవంతుని యొక్క జపంలో, ఆయన ధ్యానంలో మునిగి ఉంటారు. రజోగుణంలో ఉన్న వాళ్ళు ఎక్సర్సైజ్లు అవి చేస్తూ బాడీని కంట్రోల్లో ఉంచుకోవాలనేటటువంటి తాపత్రయంలో ఉంటూ ఉంటారని, ఇక్కడ తమో గుణంలో ఉన్నవాళ్ళు ఇలా బద్ధకంతో ఉంటారని చూస్తున్నాము. తరువాత ప్రభావాలు ఎలా ఉంటాయి సత్వరజస్తమో గుణాల యొక్క ప్రభావాలు అంటే, పుస్తకాలు, ఎటువంటి పుస్తకాలు సత్వగుణంలో ఉన్నవాళ్ళు అన్నీ కూడా మంచి పుస్తకాలు, భగవంతుడికి సంబంధించినవి, ఉపయోగపడే పుస్తకాలు. రజోగుణ వ్యక్తిత్వం ఉపయోగపడే పుస్తకాలు, మన యొక్క స్పిరిచువల్ ప్రోగ్రెస్ కావనండి, ఆధ్యాత్మిక ప్రగతికి కానీ ఆ రకమైనటువంటి పురోగవృద్ధికి సంబంధించినటువంటి పుస్తకాలు. రజోగుణంలో ఉన్న వాళ్ళు ఏ రకంగా మనము పైకి వెళ్ళాలి, ఏమిటి డబ్బు సంపాదించాలి అంటూ అలాంటివి. తమో గుణంలో ఉన్న వాళ్ళు ఈ భూత ప్రేతాలు ఇలాంటివి చదువుతూ ఉంటారని ఇక్కడ ఒక ఉదాహరణ చూపిస్తున్నారు. ఇకపోతే నిద్రపోయే టైం ఏమిటి అంటే, సత్వగుణం వాళ్ళు త్వరగా పడుకుని త్వరగా లేస్తారు. అదే రజోగుణం వాళ్ళు కొంచెం లేటుగా పడుకుని వాళ్ళు లేటుగా లేస్తారు. ఇక తమో గుణం వాళ్ళు సగం రాత్రి అయిన తర్వాత పడుకుని సగం పగలైపోయిన తర్వాత నిద్ర లేవటం జరుగుతుందని చెప్తున్నారు ఇక్కడ ఉదాహరణలు. సో ఈ 3 గుణాలు, సత్వగుణం అంటే పాజిటివ్గా ఉండటం, ఎప్పుడు కూడా ఒక మంచి దృక్పథంతో ఉండటం, ప్యూర్ అంటే అంత ప్యూర్గా, తర్వాత దివ్యత్వము, ఎప్పుడు కూడా మంచి మనసుతో శాంతిగా ఉండగలగటం, ఇలాంటి స్వభావం సత్వగుణం వాళ్లకు ఉంటుంది. రజోగుణం వాళ్లకు అందరినీ కూడా మనం నియంత్రించాలి, కంట్రోల్ చేయాలని, తర్వాత స్వార్థపూరితమైనటువంటి అది కావాలి ఇది కావాలి, మన ఆ కోరికలు తీర్చుకోవాలి అని అంటూ విపరీతమైన కోరికలతో ఉండటం. మోస్ట్లీ మానవులంతా ఎక్కువ రజోగుణంలో ఉంటారని చెప్తారు. ఇకపోతే తమో గుణం అంటే ఎప్పుడు కూడా నెగిటివ్ దృక్పథంతో ఆలోచించటం, ఏమి కూడా శుద్ధత్వం లేకపోవటము, వాళ్ళకి ఎప్పుడు ఏదో ఒక రకమైనటువంటి ఆందోళన, బాధ, ఎప్పుడు మనశ్శాంతి అనేది లేకుండా ఉండటం. డిమానిక్ అంటే ఒక రాక్షస ప్రవృత్తితో ఉండటం, మనశ్శాంతి లేకుండా ఉండటం. పెయిన్ అంటే ఏమిటి అంటే, ఎప్పుడు కోపము, ఈర్ష్య, అసూయ, కామక్రోధ మోహ లోభ మదమాత్సర్యాలు అంటారు ఈ అరిషడ్ వర్గాలని. అలాంటి స్వభావం ఉన్నప్పుడు మనకు సామాన్యంగా ఎవరికి కూడా మనశ్శాంతి అనేది ఉండదు. కాబట్టి ఆ రకమైనటువంటి పెయిన్లో ఉంటారు. నొప్పి అంటే అది అర్థం. అంటే మనస్సు ఎప్పుడు కూడా క్లియర్గా, స్వచ్ఛంగా ఉండదన్నమాట. ఈ సత్వగుణం వాళ్ళకేమో మనసులో స్వచ్ఛత ఉంటుంది, వీళ్ళకి మనసులో స్వచ్ఛత అనేది ఉండదు. కరెక్ట్ ఆపోజిట్ తమో గుణం అనమాట. కాకపోతే రజోగుణం మధ్యలో వాళ్ళు ఏంటంటే, వాళ్ళు అందరినీ మనం కంట్రోల్ చేయాలి, అన్నీ కొంచెం స్వార్థము, నేను బాగా సంపాదించుకోవాలి, నాకు తర్వాత కోరికల వలయంలో చిక్కుకుపోయి ఉంటారు. ఒక కోరిక తర్వాత ఒక దానితో ఇక వాళ్ళకి ఆ రకంగా మనశ్శాంతి ఉండదు అన్నమాట. అది రజోగుణం. మోస్ట్లీ
మనుషులు ఎక్కువగా రజోగుణంలో ఉంటూ ఉంటారు అని చెప్తారు. తర్వాత మిక్స్చర్ కొన్ని అన్ని గుణాలు కూడా కొంత కొంత ఉండొచ్చు. అయితే ఒక్కొక్కసారి ఒక్కొక్క గుణం ఎక్కువగా ప్రభావం చూపిస్తూ ఉంటుంది అని కూడా మనం చూస్తాం ఈ చాప్టర్లో. సో నెక్స్ట్ శ్లోకంలో ఏమంటున్నారు, పాపరహితుడా వాటిలో సత్వగుణం నిర్మలమైనది కావటం వల్ల ప్రకాశింపచేస్తూ మనిషిని అన్ని పాపాల నుంచి విముక్తి చేస్తుంది. సో సత్వగుణం నిర్మలమైనది, పాప విముక్తి కలిగిస్తుంది. సుఖం మీద అయితే సత్వగుణంలో ఒకటి ఉంది, అది సుఖం మీద జ్ఞానం మీద ఆసక్తి కలిగజేసి ఆత్మను బంధిస్తుంది. కాబట్టి అది కూడా మన ఆత్మను బంధిస్తుంది. ఏ రకంగా సుఖంగా ఉండటము, ఆ సుఖాన్ని ఒక రకంగా ఆ సుఖం మీద వ్యామోహంతోనూ, తర్వాత జ్ఞానము నేను మంచి మార్గంలో ఉన్నాను, నేను మంచి పనులు చేస్తున్నాను అనేటటువంటి ఒక ఆనందము, ఒక ఫీలింగ్, ఇవన్నీ ఈ ఆసక్తి, ఈ జ్ఞానం మీద ఆసక్తి అంటే అవి కూడా దేని మీద కూడా ఆసక్తి ఉండకుండా వదిలివేయగలగటమే నిష్కామ కర్మ అని చెప్పి మనం చెప్పుకున్నాము. సో అలా ఏదైనా ఈ సత్వగుణంలో కూడా అటువంటి ఆసక్తి ఉంటే అప్పుడు కూడా మనం బంధితులు అవుతామన్నమాట. ఈ భౌతిక ప్రపంచానికి మన ఆత్మ రకంగా ఆత్మను బంధిస్తాయి ఈ సత్వరజస్తమో గుణాలు. సో అదొక్క ఇది ఉన్నది. సత్వగుణం నిర్మలమైనది అయినప్పటికీ కూడా ఈ రకమైనటువంటి ఆసక్తి ఉన్నట్లయితే అది కూడా బంధింప చేస్తుంది. దాని వలన కూడా మనం బద్ధులం అవుతాం ఈ భౌతిక ప్రపంచానికి. తర్వాత నెక్స్ట్ శ్లోకాలు, కౌంతేయ రజోగుణము అపారమైన కోరికలు ఆశల నుండి ఉద్భవిస్తుంది. ఇది ఆత్మను కామ్యకర్మల పట్ల ఆసక్తి కలిగించి బంధిస్తుంది. సో రజోగుణమేమో విపరీతమైన కోరికలు ఆశలు ఇవన్నిటితో రజోగుణం వస్తుంది. ఇది ఏం చేస్తుంది అంటే ఆత్మను ఎంతసేపు ఇక ఈ భౌతిక ప్రపంచం సంబంధించిన కామ్యకర్మల మీద ఆసక్తితో బంధిస్తుంది. అంటే ఏదైనా సంపాదించుకోవాలి, ఏదైనా కొనుక్కోవాలి, ఏదైనా ఇలా ఒకదాని తర్వాత ఒకటి ఇక అది ఆ పనులు అలా మునిగి ఉంటారు. కాబట్టి కోరికలను తీర్చుకునే విషయంలోనే ఉంటారు. ఆ రకంగా వాళ్ళు అంటే ఎప్పుడైతే మనకి ఈ ఆసక్తి అనేది డెవలప్ అవుతుందో, అంటే డిజైర్ అన్నమాట, డిజైర్ వచ్చేసరికి మనకి ఆ బంధన అనేది జరుగుతుందన్నమాట. సో సత్వగుణం మంచితనం అన్నీ ఉన్నప్పటికీ కూడా ఎప్పుడైతే మనకు ఆ ఆసక్తి అనేది ఆ ప్లెజర్ మీద నేను అన్నీ చేస్తున్నాను, అలా చేసి నేను హాయిగా ఉన్నాను అనేటటువంటి ఆసక్తి దేని మీదైనా సరే వాళ్ళకు కలిగితే అది కూడా బంధించేటటువంటి అవకాశం ఉన్నది. ఈ బద్ధుల్ని చేసే అవకాశం ఉన్నది. ఈ భౌతిక ప్రపంచానికి బద్ధులవుతారు అలా కూడా. ఇకపోతే అజ్ఞానం వల్ల జనించే తమో గుణం ప్రాణులన్నిటికీ కూడా అవివేకం కలిగిస్తుందని తెలుసుకో. అది పిచ్చితనము, సోమరితనము, నిద్రలలో ఆత్మను శరీరంలో బంధిస్తుంది. సో అజ్ఞానం వల్ల జనించేటటువంటి తమో గుణం ప్రాణులన్నింటికి అవివేకం కలుగజేస్తుంది. ఇది పిచ్చితనము, సోమరితనము మరియు నిద్రలలో ఆత్మను శరీరంలో బంధిస్తుంది అని చెప్పి ఈ 3 గుణాల గురించి ఏ రకంగా బంధిస్తాయి అన్నది చెప్తున్నారు ఈ 3 శ్లోకాలలోనూ. సత్వం సుఖే సంజయతి రజః కర్మణి భారత జ్ఞానమావృత్య తు తమః ప్రమాదే సంజయత్యుత. ఓ అర్జున, సత్వగుణమేమో సుఖాన్ని చేకూరుస్తుంది, రజోగుణం కర్మలలో బద్ధుడిని చేస్తుంది, తమో గుణం జ్ఞానాన్ని కప్పివేసి వ్యక్తిని బుద్ధిహీనతలో కప్పివేస్తుంది. ఈ 3 గుణాలు ఏం చేస్తాయి అన్నది మనం ఇంతకుముందు చూసాము. ఇక్కడ మళ్ళీ చెప్తున్నారు. సత్వగుణం సుఖాన్ని చేకూరుస్తుంది, రజోగుణం కర్మలలో బద్ధుడిని చేస్తుంది, తమో గుణం జ్ఞానం అంతా కూడా కప్పివేసి వ్యక్తిని బుద్ధిహీనతలో బంధించి వేస్తుంది. ఈ రకంగా అందరూ కూడా బద్ధులు అవ్వచ్చు.
ఇప్పుడు తమోగుణంలో ఉన్న వాళ్ళు అజ్ఞానంతో బుద్ధిహీనతతో బద్ధులవుతారు. రజోగుణంలో ఉన్నవాళ్ళు విపరీతమైన కోరికలు, ఆ కోరికలను ఇక్కడ చూపిస్తున్నారనమాట. అజ్ఞానం కింద అన్నిటికంటే ఉన్నది. వాళ్ళు ఈ అజ్ఞానంతో మనం బంధించబడతారు. అదే రజోగుణం ఉంటే వాళ్ళు ఈ కోరికలతో, విపరీతమైన కోరికలతో బద్ధులైపోతూ ఉంటారు. సత్వగుణం ఉన్న వాళ్ళు సుఖంగా ఉన్నాము అనేటటువంటి భావాలు వచ్చినట్లయితే మనం మంచి మార్గంలో ఉన్నాము, మనం మంచి సుఖంగా ఉన్నాము అంటూ అటువంటి భావాలు గనక వచ్చినట్లయితే ఆ సుఖం చేకూర్చటం వల్ల కూడా ఆసక్తి, దాని పట్ల ఆసక్తి చూపటం వల్ల కూడా బద్ధులవుతారు. కాబట్టి ఆసక్తి అంటే దాని మీద ఒకలాంటి కోరిక అన్నమాట. సో ఎప్పుడైతే కోరిక అనేది ప్రారంభమవుతుందో అప్పుడే బద్ధులవటం మొదలవుతుంది. సో అందుకని ఏది చేసినా కూడా మనం చేస్తున్నాము, మనం సుఖంగా ఉంటున్నాము అలా కాకుండా భగవతత్వంతో, భగవంతుడి కోసం చేస్తున్నాను, భగవదర్పణ తత్వంతో ఉన్నట్లయితేనే ఈ బద్ధులం అవ్వకుండా ఉండగలం. రజస్తమశ్చాభిభూయ సత్వం భవతి భారత, రజసత్వం తమశ్చైవ తమసత్వం రజస్తథా. సో మనసును ఈ 3 గుణాలు కూడా పట్టి అటు ఇటు లాగుతూ ఉంటాయన్నమాట, పోటీగా నా వైపురా అని ఇక్కడ చిత్రంలో చూస్తున్నాం. కాబట్టి కొన్నిసార్లు రజస్తమో గుణాలు అణిచి సత్వగుణం ఆధిపత్యం వహిస్తుంది, ఇంకొన్నిసార్లు సత్వతమో గుణాలను అణిచి రజోగుణం ఆధిపత్యం, ఇంకా కొన్ని సమయాల్లో తమో గుణం సత్వరజోగుణాలను ఓడిస్తుంది. ఈ విధంగా ఎప్పుడు కూడా ఇవి ఆధిపత్యం కోసం పోటీ పడుతూ ఉంటాయి అని ఇక్కడ చెప్తున్నారు. సర్వద్వారేషు దేహేస్మిన్ ప్రకాశ ఉపజాయతే, జ్ఞానం యదా తదా విద్యాత్ వివృద్ధం సత్వమిత్యుత. దేహంలోని అన్ని ద్వారాలు జ్ఞానంచే ప్రకాశితమైనప్పుడు అది సత్వగుణం యొక్క ప్రకటితము అని తెలుసుకో. సో అన్ని ద్వారాలు అంటే నవద్వారాలు ఉన్నాయి అని చెప్తారు. అన్నీ కూడా ఆ తర్వాత అంటే చక్రాలు కూడా ఉన్నాయని చెప్తారు. సో అన్నీ కూడా జ్ఞానంతో ఎప్పుడైతే ప్రకాశవంతమవుతాయో అప్పుడు అది సత్వగుణం యొక్క ప్రకటితమని తెలుసుకో అని చెప్తున్నారు. ఓ భరతులలో ప్రధానుడా, నెక్స్ట్ శ్లోకంలో రజోగుణం పెరిగినప్పుడు లోభము, దురాశ అంటే ఎంతసేపు అది కావాలి ఇది కావాలంటూ ఒకలాంటి లోభము, దురాశ పెరుగుతాయి. కామ్యకర్మల కోసం తీవ్ర ప్రయత్నము, అదుపులేని కోరికలు మరియు అత్యాశ పెరిగిపోతాయి. సో ఇవి రజోగుణ లక్షణాలు అని ఇక్కడ మనకు చూపిస్తున్నారు. ఇంకా ఎంతసేపు ఆశలు అంతం లేక చివరికి అత్యాశ, దురాశల కింద మారుతూ ఉంటాయి. కురునందన, అజ్ఞానము, సోమరితనము, నిర్లక్ష్యము, మోహము ఇవి తమో గుణం యొక్క ప్రధానమైన లక్షణాలు. సో అజ్ఞానము, సోమరితనము, నిర్లక్ష్యము, మోహము అంటే ఇక ఇలా చిక్కుకుని ఒకలాంటి చెడు మార్గాల్లో వెళ్ళటం కూడా జరుగుతూ ఉంటుంది తమో గుణంలో మనం ఉన్నట్లయితే. ఇక అది సత్వరజస్తమో గుణాల యొక్క లక్షణాలు ఇక్కడ చూస్తున్నాము. సో సత్వగుణంలో మనం ఆధిపత్యం సంపాదిస్తే ఇలా అన్ని ఇలా భగవత్ మార్గంలో ఉంటూ ఉంటాము. తర్వాత అందరితో కూడా మంచి సంబంధాలతో ఎవరి మీద కూడా శత్రుత్వం లేకుండా ఇలా మంచి మార్గంలో ఉంటాం. దేహ ద్వారాలన్నీ కూడా జ్ఞానంచే ప్రకాశమై ఉంటాయి సత్వగుణంలో ఆధిపత్యం చలాయించినప్పుడు. రజోగుణం ఆధిపత్యంలో ఉన్నట్లయితే లోభము, కామ్యకర్మము, తీవ్ర ప్రయత్నము, అణుచుకోలేని కోరికలు, తపన ఇవన్నీ కూడా వస్తూ ఉంటాయి.
అంధకారము, సోమరితనము, బుద్ధిహీనత, భ్రాంతి ఇవన్నీ కూడా తమో గుణం ఎక్కువగా ఉంటే మనకు వచ్చేది ఏమిటంటే సోమరితనం, బుద్ధి లేకుండా ఉండటం, సరి అయిన బుద్ధి, భ్రాంతిలో ఉండటం ఎప్పుడు కూడా తర్వాత అంధకారము, ఇదంతా కూడా తమో గుణంలో ఉండటం వల్ల వచ్చేటటువంటి ప్రభావాలు. సో ఇవి ఈ 3 గుణాల యొక్క సత్వగుణం, రజోగుణం, తమోగుణం. యదా సత్వే పవృద్ధే తు ప్రళయం యాతి దేహభృత్ తదోత్తమ విదాం లోకాన్ అమలాన్ ప్రతిపద్యతే. సో మనిషి సత్వగుణ ప్రధానంగా ఉండి మరణించినప్పుడు జ్ఞానులుండే పవిత్ర లోకాలను, రజస్సు తమస్సు లేనటువంటివి అన్నమాట, అంటే జ్ఞానులుండే పవిత్ర లోకాలకి చేరుకుంటారు. సో సత్వగుణంలో ఉండి మరణిస్తే అజ్ఞానులు ఉండే పవిత్ర లోకాలకు, మనము గోలోక చాట్లో చూసాం, మన భూలోకం పైన ఉన్నవన్నీ కూడా పైలోకాలు, బ్రహ్మలోకంతో మొదలయ్యి మనకు ఈ ప్రజాపతులు ఉన్నది, మనువులు ఉండేది, తర్వాత ఈ బ్రహ్మకుమారులు ఉండే లోకము, స్వర్గలోకం, ఇవన్నీ కూడా మనము చూసాము. అవన్నీ పైలోకాలు. సో సత్వగుణంలో ఉన్నప్పుడు జ్ఞానులు ఉండే పవిత్ర లోకాలకి, రజస్సు తమస్సు లేనటువంటి లోకాలకు చేరుకుంటారు. రజసి ప్రళయం గత్వా కర్మ సంగిషు జాయతే తథా ప్రలీనస్తమసి మూఢయోనిషు జాయతే. సో రజోగుణంలో ఉండి మరణించినప్పుడు వాళ్ళు ఈ కర్మ సంగిషు జాయతే, ఈ పనులతో ప్రేరేపణ, ఎంతసేపు పనులతో ప్రేరణ పొందే వారిలో జన్మిస్తారు. అంటే ఏమిటి? ఎంతసేపు పనులతో, అంటే పనులంటే స్వార్థం కోసం చేసేటటువంటి కార్యకలాపాల ఉండే ప్రపంచంలో జన్మిస్తారు. అంటే ఏమిటి? భౌతిక ప్రపంచమే అది. సో రజోగుణంలో ఉన్న వాళ్ళు ఎప్పుడు కూడా ఈ భూ ప్రపంచంలోనే జన్మిస్తారు, ఈ కామ్యకర్మల ప్రేరణ పొందేవాళ్ళు అంటే అర్థం అది. తమోగుణ ప్రభావంతో ఉండే వాళ్ళేమో మరణించినప్పుడు జంతు రాజ్యంలో పుడతారు అని చెప్తున్నారు. అంటే క్రింది లోకాలు అని కూడా చెప్పుకోవచ్చు. సో ఆ గోలోక చాట్ చూసినట్టయితే పైలోకాలు అంటే భూమికి పైనున్న లోకాల్లోకి సత్వగుణం ఉంటే వెళ్తాము. రజోగుణంలో ఉన్నవాళ్ళు భూలోకంలోనే మళ్ళీ పుడతారు. తమో గుణంలో ఉన్నవాళ్ళు కింద లోకాలకు వెళ్తారు, అంటే జంతు రాజ్యాలు అని చెప్తున్నాము, అది కింద లోకాలు. కర్మణ సుకృతస్యాహు సాత్వికం నిర్మలం ఫలం రజసస్తు ఫలం దుఃఖం అజ్ఞానం తమస ఫలం. సత్వగుణంలో చేసిన కార్యాలు, ఫలితాలు పవిత్రమైనటువంటి ఫలితాలను ఇస్తాయి. రజోగుణంలో చేసే పనులు మనకు దుఃఖాన్ని కలిగిస్తాయి. తమో గుణంలో చేసే పనులు అజ్ఞానపు చీకటిని కలిగిస్తాయి అని చెప్తున్నారు. అంటే ఇక్కడ ఉదాహరణ ఇది. సత్వగుణం అంటే మనకు భగవంతుడి ఆలయాలు చూపిస్తున్నారంటే పవిత్రతను సూచిస్తున్నారు. సత్వగుణంలో చేసేటటువంటి పనులు పవిత్ర ఫలితాలను ఇస్తాయని, తర్వాత రజోగుణంలో ఇదిగో ఇలా ఈ భౌతిక ప్రపంచంలో ఉన్నటువంటి స్వార్థము, కోరికల వలయంలో ఉండి దుఃఖాన్ని కలిగిస్తాయని, తమో గుణంలో ఉంటే ఇలా అంధకారంలో చిక్కుకుని దారి లేని మార్గంలో మనము చిక్కుకుంటాము అని చూపిస్తున్నారు. సత్వాత్ సంజాయతే జ్ఞానం రజసో లోభ ఏవచ ప్రమాదమోహౌ తమసో భవతో జ్ఞానమేవచ. సో సత్వగుణంతో నిజమైన జ్ఞానం, రజోగుణంతో లోభము అంటే దురాశ, తమో గుణంతో ఒకలాంటి పిచ్చితనం అంటే నిర్లక్ష్యం, మోహము, భ్రాంతిలో ఉండటము, ఇవన్నీ కూడా ఎక్కువ అవుతాయి తమో గుణంలో ఉంటే. అందుకని ఈ 3 గుణాలు మళ్ళీ ఇక్కడ చెప్తున్నారు, వాటి యొక్క లక్షణాలు. ఊర్ధ్వం గచ్చంతి సత్వస్థా మధ్యే తిష్టంతి రాజసా జఘన్యా గుణవృత్తిస్థా అధో గచ్చంతి తామసా. సో ఇక్కడ మళ్ళీ ఈ 3 మనం చూసిన భౌతిక ప్రపంచాన్ని 3 పార్ట్స్ ఇక్కడ చూపిస్తున్నారు. భూలోకము, దీనిపైన ఉన్నటువంటిది
అన్నీ కూడా పైలోకాలు, బ్రహ్మలోకము, మహర్లోకం, తపోలోకము, వానలోకం ఇవన్నీ కూడా పైన ఉన్నాయి. సో ఇది పైలోకాలు. మన భూలోకం కింద ఉన్నాయి, అతల వితల సుతల తలాతల పాతాళ లోకాలన్నీ కింద ఉన్నాయి. సో సత్వగుణంలో స్థితమై ఉన్నవారు ఊర్ధ్వలోకాలకు వెళ్తారు. ఈ లోకాలు, ఈ జ్ఞానులు, మునులు, ఈ తర్వాత ప్రజాపతులు, స్వర్గలోకం అన్నీ పైన ఉన్నాయి, అక్కడికి వెళ్తారు. రజోగుణంలో స్థితమై ఉన్నవారు మధ్యలోకాల్లోనే ఉండిపోతారంటే ఈ భూలోక లెవెల్లోనే ఉండిపోతూ ఉంటారు, మళ్ళీ మళ్ళీ పుడుతూ. తమో గుణంలో స్థితమైన ఉన్న వాళ్ళు ఈ అధోగతి పాలు అవుతారు అని చెప్తున్నారు. అధో అంటే కింద, అధ అంటే కింద, అధోగతి అంటే క్రింది గతి అంటే క్రింది లోకాలకు వెళ్తారు. జగత్తు మన యొక్క ఇది కూడా గోలోక చార్ట్ చూసా అనుకుంటా. హరే కృష్ణ శ్రీదేవి మాతాజీ, మీరు మనం గోలోక చార్ట్ చూపించామా ఈ క్లాస్లో? గోలోక చార్ట్ చూపించామనుకుంటే ఎవరైనా హ్యాండ్ రైజ్ చేయండి. హరే కృష్ణ. జగత్తు, మన జగత్తు ఇక్కడ మళ్ళీ అది భౌతిక ప్రపంచం ఇక్కడ ఇంకొకసారి క్లియర్గా చూస్తున్నాము. ఇక్కడ మన భూలోకము, ఇది భూలోకము, పైనున్నది పైలోకాలు అంటే సత్యలోకం, బ్రహ్మలోకము, తపోలోకము, జనలోకం అంటే సప్త ఋషులు ఉండేది, మహర్లోకము, తర్వాత సువర్లోకము అంటే ఇంద్రలోకము, ఇవన్నీ కూడా దాని కింద అంటే మన దేవతలు వాళ్ళంతా ఉండేది సువర్లోకము. తర్వాత మన భూలోకము, ఆ తర్వాత కింద ఈ అతల వితల సుతల తలాతల పాతాళ లోకాలు. మనం ఇక్కడ ఈ హరే కృష్ణ మంత్రాన్ని జపిస్తే ఇది అలా పైన భగవంతుడికి చేరుకుంటుంది, అది కూడా ఇక్కడ చూస్తున్నాము. సో ఇక్కడ వాళ్ళు చెప్పేటటువంటి విషయం ఏమిటి అంటే జగత్తు గర్భోదక సాయి విష్ణు నాభి కమలం నుంచి వస్తుంది ఈ జగత్తంతా అని చూస్తున్నాం. బ్రహ్మ పుట్టడం, ఆ తర్వాత ఈ లోకాలన్నీ, అది జడ జగత్తు. సత్యలోకం, తపోలోకం, జ్ఞానలోకం, మహర్లోకం, స్వర్గలోకం, వీళ్ళంతా ఉంటారు. తరువాత కింద ఇవన్నీ ఉంటాయని మరొకసారి ఇక్కడ మనకు గుర్తు చేస్తున్నారు. గుణానీతానతీత్యత్రీన్ దేహి దేహా సముద్భవాన్ జన్మ మృత్యు జరా దుఃఖై విముక్తో మృతమశ్నుతే. ఈ దేహదారి ప్రకృతి త్రిగుణాలను అధిగమించగలిగినప్పుడు జన్మము, మరణము, వృద్ధాప్యము వీటి దుఃఖాల నుంచి విముక్తి పొంది ఈ జన్మలోనే అమరత్వాన్ని పొందుతాడు. ఎప్పుడైతే ఈ ప్రకృతి త్రిగుణాలను అధిగమించగలుగుతాడో అప్పుడు ఈ జనన మరణ జన్మ మృత్యు జరా వ్యాధి అనేటటువంటి 4 లక్షణాలు ఈ భౌతిక ప్రపంచంలో ఉన్నాయి. అంటే ఏమిటి? జన్మ అంటే జన్మిస్తాము, జన్మించిన వాళ్ళందరూ కూడా ఎప్పుడో ఒకప్పుడు మరణించాలి, అది కూడా గ్యారంటీ. జన్మ మృత్యు జర వృద్ధాప్యం ఉంటే గ్యారంటీగా ఓల్డ్ అవ్వటం కూడా గ్యారంటీ. తర్వాత వ్యాధి, ఏదో ఒక వ్యాధిలో ఉంటూ ఎప్పుడు ఏదో మధ్యలో ఏదో ఒక వ్యాధులు కూడా వస్తూ ఉంటాయి. సో ఈ భౌతిక ప్రపంచంలో ఈ 4 కూడా సంభవిస్తూ ఉంటాయి. జనన మరణ జర, తర్వాత వృద్ధాప్యం. జనన మరణ చక్రంలో మనము ఈ దుఃఖాలన్నిటి నుంచి కూడా విముక్తి పొంది జన్మ మృత్యు జరా వ్యాధి, ఈ 4 కూడా దుఃఖాలే. ఎందుకంటే పుట్టిన తర్వాత అన్ని ఆందోళనలు ఒకదాని తర్వాత ఒకటి, ఏదో ఎప్పుడూ పీస్ఫుల్గా ఉండం కదా. మరణము, తర్వాత జర ఓల్డ్ ఏజ్, తర్వాత వ్యాధి, ఈ దుఃఖ ప్రపంచంలో నుంచి విముక్తి పొంది ఈ జన్మలోనే అమరత్వాన్ని పొందగలము. ఎప్పుడు అంటే ఈ త్రిగుణాలను అధిగమించగలిగినప్పుడు. సత్వగుణం మంచిది, పైలోకాళ్ళకు వెళ్ళినా కంప్లీట్ మోక్షం రావాలి అంటే సత్వగుణంలో కూడా ఆ సుఖంగా ఉన్నాను అనేటటువంటి ఒక ఫీలింగ్, ఆసక్తి, మంచి మార్గంలో ఉన్నానని ఆ సంతోషంలో అలా ఉన్నప్పుడు దానికి కూడా బద్ధులం అవటం జరుగుతుందన్నమాట. సో భగవంతుడి దగ్గరికి చేరుకోవాలి అంటే 3 గుణాలని అధిగమించినప్పుడు
అది శుద్ధ సత్వ గుణము అని చెప్పి దాన్ని అంటారు. ఆ స్టేజ్కి వెళ్తే మనకు విముక్తి అనేది వస్తుంది, ఈ జన్మలోనే అమరత్వాన్ని పొందుతారు అని చెప్తున్నారు. ఇదంతా విని అర్జున ఉవాచ క్లైర్లింగైత్రీన్ గుణానేతాన్ అతీతో భవతి ప్రభో హిమాచార కథం చైతాన్ తీన్ గుణానతివర్తతే. అర్జునుడు ప్రశ్నించాడు ఏమని, ఇదంతా విని, ప్రభు ప్రకృతి త్రిగుణాలకు అతీతంగా అయిన వాడి లక్షణాలు ఏ విధంగా ఉంటాయి, అతడు ఏ విధంగా ప్రవర్తిస్తారు, అతని త్రిగుణాల బంధానికి అతీతంగా ఎలా అవుతాడు. సో ఈ త్రిగుణాలకు అతీతంగా ఉంటే మోక్షం వస్తుంది అని చెప్పారు కాబట్టి అలా అతీతంగా ఉన్న వాళ్ళు వాళ్ళ లక్షణాలు ఏమిటి, అసలు వాళ్ళు ఏ విధంగా ప్రవర్తిస్తారు, ఏ విధంగా వీళ్ళు ఈ బంధాలకు అతీతంగా అవ్వగలుగుతారు, ఆ స్థితికి ఎలా వెళ్ళగలుగుతారు అని చెప్పి అర్జునుడికి సందేహం వచ్చింది. మనకు కూడా అదే సందేహాలు వస్తూ ఉంటాయి. ఈ స్టేజ్కి వెళ్ళాలంటే అసలు ఎలా వెళ్తాము, ఏ విధంగా వాళ్ళ వెళ్ళిన వాళ్ళ లక్షణాలు ఏమిటి. శ్రీకృష్ణ భగవానుడు దానికి సమాధానంగా ఏం చెప్పారు, పాండుకుమార, ప్రకాశము ఆసక్తి మోహము కలిగినప్పుడు ద్వేషించనివాడు, లేదా అవి లేనప్పుడు కోరుకోనివాడు. అంటే బేసికల్గా ఏది అయినా కూడా ఎవరి మీద మనకు ద్వేషం అనేది లేకుండా, అలాగే ఈ ప్రకాశం ఆసక్తి మోహము లేనప్పుడు కోరుకోనివాడు, భౌతిక గుణాల యొక్క ఈ ప్రతిచర్యల ద్వారా అస్థిరపడక కలవరపడక తటస్థంగా మరియు అతీంద్రియంగా మిగిలిపోయేవాడు. సో మనకు రోజువారీ ఎన్నో ఈ పనుల వల్ల ఎన్నో ఫీలింగ్స్, బాధని, ఆందోళనని, భయమని ఇవన్నీ కూడా కలిగి మనసంతా కలవరపడుతూ ఉంటుంది. ఎవరైతే ఈ ఈ ఈ భౌతిక ప్రపంచంలో జరిగే విషయాలకు ఈ కలవరపాటు అనేది లేకుండా అస్థిరులు అవ్వకుండా స్థిరంగా ఉండగలుగుతారో, తటస్థంగా అతీంద్రియంగా, అంటే ఇంద్రియాలు ఈ జరిగే విషయాలతో ఇంద్రియాలన్నీ మనల్ని ప్రలోభపెట్టి మానసికంగా మనల్ని ఈ ప్రపంచానికి కట్టుబడి బద్ధులమయ్యేటట్లుగా దుర్బలుల్ని మనస్సును దుర్బలం చేయకుండా ఎవరైతే ఉండగలరో అలా అవ్వకుండా అతీంద్రియము అంటే ఇంద్రియాలకు అతీతంగా, ఇంద్రియాలు పెట్టే ప్రలోభాలకు అతీతంగా ఎవరైతే ఉండగలరో ఆత్మయందే స్థితులై, మన ఆత్మ సచ్చిత్తానంద అని కాబట్టి ఆ స్థితిలో అలా ఉండగలిగిన వాళ్ళ అతీంద్రియులు ఆత్మలోని స్థితులై ఉంటారు. ఆనందంను బాధను ఒకేలాగా చూసేవారు, మట్టిని రాయిని బంగారాన్ని కూడా సమాన దృష్టితో చూచేవారు, కావలసిన మరియు అవాంఛనీయమైన వాటికి సమానంగా ఉండేవారు. అంటే ఏదైనా కావాల్సిందైనా మనకి ఇష్టం లేనిదైనా అన్నీ కూడా ఒకే రకంగా చూసేవాళ్ళు. ప్రశంసలు నిందలు ఇవన్నీ ద్వంద్వాలు అంటే ఆపోజిట్స్ అనమాట. ద్వంద్వాలకు అతీతంగా ఉండేవాళ్ళు అంటే అర్థం ఇది. ఏదైనా ప్రశంస అయినా నిందైనా గౌరవమైన అగౌరవమైన స్నేహితుడైన శత్రువునైనా ఒకే రకంగా చూసేవాళ్ళు. అన్ని భౌతిక కార్యకలాపాలను త్యజించిన వాడు భౌతిక ప్రకృతికి గుణాలకు అధిగమించిన వాడని చెప్తారు. అంటే భౌతిక కార్యకలాపాలను త్యజించిన వాళ్ళు అంటే మనం చేసేటటువంటి పనులన్నీ కూడా మన కోసం కాదు అనేటటువంటి స్వభావంతో మనము ప్రతిఫలాసక్తి లేకుండా ఉండగలగటం నిష్కామకర్మ. కానీ అన్నీ కూడా ఇంకా పైకి సహజంగా భౌతిక కార్యకలాపాలను త్యజించిన వాళ్ళు అంటే ఇక సచ్చిత్తానంద స్థితికి వెళ్ళినప్పుడు వాళ్ళు నిజంగానే అకర్మలో ఉండొచ్చు. అది సహజ అకర్మ అని చెప్పేసి చెప్తారు. ఇవి ప్రకృతి గుణాలను ఈ లక్షణాలన్నీ ఉంటే అది ప్రకృతి గుణాలను అధిగమించిన వాళ్ళని చెప్తారు. సో త్రిగుణాలను అధిగమించిన వ్యక్తి లక్షణాలు ఏమిటి అంటే సమస్థితి, తటస్థంగా ఉండటం, వారిలో ఉద్వేగాలకు ఉదాసీనంగా ఉండటము, అసూయ లేకుండా, ఇది క్లియర్గా లేదు ఈ మాట ఏదో, అసూయ లేకుండా ఉండటం, ఇవన్నీ కూడా త్రిగుణాలను అధిగమించిన వ్యక్తి యొక్క లక్షణాలు. అంటే బ్రీఫ్గా మనం ఇక్కడ వాటిని జాగ్రత్త చేశాము.
కానీ ఇక్కడ మనకు క్లియర్గా ఈ లక్షణాలన్నీ కూడా చెప్పారు. సో ఇకపోతే అధిగమించిన వ్యక్తి యొక్క ప్రవర్తన ఏమిటి, ఇక్కడేమో అతని లక్షణాలు ఏమిటి అంటే ఇవన్నీ వివరించారు. ఇక అతని ప్రవర్తన ఏమిటి, ఎలా ఉంటాడు ఏమిటి అని కూడా అడిగాడు. కాబట్టి దానికి సమాధానం ఏమిటి అంటే అన్ని పరిస్థితుల్లోనూ సమత్వం, అంటే ప్రశంస, నింద, గౌరవం, అవమానం, ఆనందం, దుఃఖం, వాంఛనీయం, అవాంఛనీయం అన్ని విషయాల్లో కూడా సమత్వంగా ఉండగలగటం, ప్రతి ఒక్కరితో మరియు ప్రతిదానితో సమానంగా వ్యవహరిస్తారు. మట్టి, రాయి, బంగారమైన, మిత్రుడైన, శత్రువైన సమానంగా వ్యవహరిస్తారు. ఎప్పుడు అంటే విచిత్రంగా వ్యవహరించరు అంటే ఎప్పుడు కూడా భగవంతుణ్ణి శరణు వేడి ఆధ్యాత్మిక అభ్యాసాలలో దృఢంగా స్థితులై ఉంటారు అని చెప్తున్నారు. అంటే భౌతిక కోరికల కోసం, ఇలాంటి వాటి కోసం విచిత్రంగా వ్యవహరించరు అంటే అక్కడ మనం ఆ రకంగా అర్థం చేసుకోవాలి. ఇది జస్ట్ ఒక దీనిలో ఉన్న దానికి మనకి కొంచెం క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తున్నారు. మాంచయో వ్యభిచారేణ, సో అధిగమించిన వ్యక్తి యొక్క ప్రక్రియ. మాంచయో అవ్యభిచారేణ భక్తి యోగేన సేవతే సగుణాన్ సమతీత్యైతాన్ బ్రహ్మభూయాయ కల్పతే. సో అన్ని పరిస్థితుల్లో కూడా నిశ్చలమైన పూర్తి భక్తి సేవలో భక్తిలో ఎవరైతే స్థితులై ఉంటారో వాళ్ళు వెంటనే ఈ భౌతిక గుణాలన్నిటినీ కూడా అధిగమించి ఆ బ్రహ్మము అనేటటువంటి స్థితికి వస్తారు. బ్రహ్మభూయాయ కల్పతే. సో సగుణాన్ సమతీత్యైతాన్ అంటే భౌతిక ప్రకృతి యొక్క అన్ని మాంచయో వ్యభిచారేణ భక్తి యోగేన సేవతే సగుణాన్ సమతీత్యైతాన్ బ్రహ్మభూయాయ కల్పతే. సో ఇలా నిశ్చలమైన భక్తిలో నిమగ్నమై వెంటనే భౌతిక ప్రకృతి యొక్క గుణాలను అధిగమించి బ్రహ్మము స్థితికి వస్తారు అని చెప్తున్నారు. సో అన్ని సమయాల్లో కూడా అకుంఠితంగా భగవంతుని యొక్క భక్తిలో నిమగ్నమయ్యే వాళ్ళు ఈ ప్రకృతి త్రిగుణాలను దాటి ఆ బ్రహ్మభావాన్ని పొందుతారు. సో ఎల్లప్పుడూ కూడా భగవంతుణ్ణి మనసులో ఎవరైతే స్థిరం చేసుకుని ఆ రకంగా స్థితులై ఉండగలరో వాళ్ళు ఈ త్రిగుణాలను దాటి బ్రహ్మభావమును పొందుతారు. ఇక్కడ భగవంతుణ్ణి ఎప్పుడు మనం ఆ స్థితిలో ఉండాలి అంటే ఈ లక్షణాలను బట్టి చూసినా కూడా సర్వము కృష్ణార్పణం అనుకునేటటువంటి భావంతో ఉండగలగటం ఒకటి, అందరిలో కూడా భగవంతుణ్ణి చూడగలగటం ఒకటి. ఈ రెండు కూడా ముఖ్య లక్షణాలు అన్నమాట దానికి. తర్వాత అది ఇక్కడ ఈ శ్లోకంలో చెప్తున్నారు. సో ఆ నిశ్చల భక్తిలో ఎవరైతే నిమగ్నమై ఉంటారో వాళ్ళు ఈ మూడు గుణాలను అధిగమించి బ్రహ్మస్థితికి వస్తారు. వాళ్ళు శుద్ధ సత్వగుణంలో ఉండేటటువంటి శుద్ధ భక్తులు. దానినే శుద్ధ సత్వగుణం అంటారు. ఈ మూడు గుణాల కంటే కూడా పైన ఉన్నటువంటిది శుద్ధ సత్వగుణం. బ్రహ్మణో హి ప్రతిష్టాహం అమృతస్య వ్యయస్య చ శాశ్వతస్య చ ధర్మస్య సుఖస్యైకాంతికస్య చ. సో ఈ బ్రహ్మము అనేది ఎలా ఉంటుంది అనేది ఇక్కడ వర్ణిస్తున్నారు. ఇంతకు ముందు శ్లోకంలో మూడు గుణాలను అధిగమించి పైకి వెళ్తే అది శుద్ధ సత్వగుణము అని చెప్పేసి చెప్పుకున్నాము. శుద్ధ భక్తులు వాళ్ళు భగవంతుణ్ణి పొందుతారు, ఆ బ్రహ్మస్థితికి వస్తారు అని చెప్పారు. ఇప్పుడు ఆ బ్రహ్మము ఆ స్థితికి వస్తారంటే అసలు ఆ స్థితి ఎలా ఉంటుంది, బ్రహ్మము అనేది ఎలా ఉంటుంది అంటే అమరము అంటే నాశనం లేనిది, అనశ్వరము నశించని శాశ్వతమైనటువంటిది, మరియు పరమానందమునకు సహజ స్థితి
అంటే అది సహజంగా మన ఆత్మకు ఉన్నటువంటి ఆనందం, సచ్చిత్ ఆనందం. మన ఆత్మకు సహజంగానే ఎప్పుడూ ఆ ఆనందం, ఆ నిశ్చలత్వము, నిశ్చలానందం ఉన్నది. కానీ ఈ భౌతిక ప్రపంచ మాయ వల్ల అది కప్పివేయబడి ఆ ఆనందాన్ని మనం అనుభూతి చెందలేకపోతున్నాం. కాబట్టి ఎవరైతే ఈ భౌతిక ప్రపంచపు మాయ అంటే సత్వరజ స్తమో గుణాలను అధిగమించి పైనున్న శుద్ధ సత్వగుణంలోకి వెళ్ళగలుగుతారో వాళ్ళు ఈ బ్రహ్మం అనేటటువంటి దానికి చేరుకోగలరు. ఆ బ్రహ్మం అనేది ఎలా ఉంటుంది అంటే అమరము, ఆ నాశనం లేనిది, శాశ్వతమైనది, ఆ పరమానందానికి సహజ స్థితి అది. ఆ స్థితిలోకి వెళ్తే ఎప్పుడూ కూడా ఇక ఆనందమే. బ్లిస్ అని ఇంగ్లీష్లో అంటాము. ఆ సహజానందం అయిన నిరాక, ఇదంతా కూడా బ్రహ్మం యొక్క లక్షణాలన్నమాట. అది అమరము, ఆ నశించనిది, శాశ్వతమైనది, సహజమైనటువంటి పరమానందము. అలాంటి బ్రహ్మానికి నేనే మూలాధారాన్ని అని చెప్పి బ్రహ్మం అంటే ఏమిటి అన్నది ఇక్కడ వర్ణిస్తున్నారు. ఎందుకు అంటే శుద్ధ సత్వగుణంలోకి వెళ్ళగలిగిన వాళ్ళు 3 గుణాలను అధిగమించి శుద్ధ సత్వగుణంలోకి వెళ్ళగలిగిన వాళ్ళు ఆ బ్రహ్మం స్థితికి వస్తారు అని చెప్తున్నారు. ఆ బ్రహ్మం ఏమిటి అంటే ఈ ఒక గొప్ప అమరము, అనశ్వరము, శాశ్వతమైన ఆ సహజ పరమ ఆనందము. అటువంటి నిరాకార బ్రహ్మానికి నేనే మూలాధారాన్ని అని చెప్పి చెప్తున్నారు. కాబట్టి సరి అయినటువంటి మార్గాన్ని ఎంచుకోవటం ద్వారా మనం ఈ శరీరంలో ఉండగానే తరువాత జీవితానికి సిద్ధం కావాలి. అంటే మనం ఎన్నుకునే మార్గాన్ని బట్టి సత్వరజ స్తమో గుణాల ఇవేవి కాకుండా ఇంకా దానిని అధిగమించే శుద్ధ సత్వగుణమా, దానిని బట్టి మనకి నెక్స్ట్ ఏమిటి అన్నది ఆధారపడి ఉంటుంది, మనం చేసుకున్నటువంటి ఎంపికలను బట్టే. మన బాధలకు మరణం ఒక్కటే మార్గం కాదు, వైకుంఠధామాన్ని చేరుకోవటానికి సరైన మార్గాన్ని ఎన్నుకోవాలి. సో ఒక్కొక్కసారి మనకు తెలియక ఏదో అనుకోవచ్చు, ఈ మరణం కాదు బాధలకు మార్గము, భగవంతుణ్ణి చేరుకోవటానికి సరి అయిన మార్గాన్ని మనం ఎన్నుకోవాలని చెప్తున్నారు. గుణాలు మనల్ని కట్టివేస్తాయి, భగవంతుడే మనకు విముక్తిని ప్రసాదిస్తారు. ఈ సత్వరజస్తమో గుణాలు ఉన్ననాళ్ళు మనకు ఇక్కడ ఈ జనన మరణ చక్రంలోనే ఉంటూ ఉంటాము. అవి అధిగమించి శుద్ధ సత్వగుణంలోకి వెళ్ళాలి అంటే వెళ్ళగలిగితే మనకు భగవంతుడు విముక్తిని ప్రసాదిస్తాడు. హరే కృష్ణ హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. కృష్ణం వందే జగద్గురు. ఈ గీతా పాఠంలో మనం నేర్చుకున్నది ఏమిటి అంటే సదా భక్తియుత సేవలో నిమగ్నమై ఉండటం ద్వారా మనం ఈ భౌతిక గుణాల సంఘం నుంచి అత్యంత సులభంగా విడిపడగలము. అంతేకాకుండా ఎల్లవేళలా భగవత్ సాంగత్యంలో ఉండటం వల్ల, అంటే భగవత్ సాంగత్యంలో అంటే భగవంతుడి పూజా మందిరంలోనే కూర్చుని ఉండటం అని కాదు, మానసికంగా ఎల్లప్పుడూ భగవంతుడి సాంగత్యంలో ఉండాలి. ఉండటం వల్లనే ఉన్నతమైన లక్షణాలను పొందగలము అని చెప్పి మనం ఈ గీతా పాఠ సారాంశం అది. హరే కృష్ణ. ఈరోజు మనము కొంచెం క్లాసు అర్లీగా ఎండ్ చేయాల్సి ఉంటుంది. సో హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. ఏదైనా ప్రశ్నలు ఉంటే చూద్దాము, లేదంటే ఈ రోజుకి క్లాస్ ఎండ్ చేద్దాము. పోల్ రేపు చూద్దాము. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ మాతాజీ. మేము కూడా అమెరికా చేరాం ఒక 3 రోజుల క్రితం. ఏమిటి ప్రభుజీ మీరు? అంటే నేను కూడా అమెరికా రావడం జరిగింది మాతాజీ. ఓకే ఓకే, వెరీ గుడ్. హరే సో నెబ్రాస్కా స్టేట్లో ఉంటున్నాను. ఓకే, ఒక 6 నెలల పాటు ఇక్కడే ఉంటాను. రెండోది ఏంటంటే అసలు దాని సందర్భం లేదు, కానీ ప్రయత్నం ఏంటంటే ఇప్పుడు మాయ అంటారు, అంటే ఫస్ట్ ప్రకృతి, తర్వాత మాయ,
ఉమ్. ఆ తర్వాత యోగమాయ. వీటికి ఏమన్నా సంబంధం ఉందా? అంటే యోగమాయే ఇవి అతీతంగా అవడానికి చెప్పండి. ఇవి అతీతంగా ఉండటానికి మనకి హరే కృష్ణ మహామంత్రం బాగా తోడ్పడుతుంది కదా. అవును. అది ఆ మంత్రంతో మనం ఆ భగవంతుడిని నిరంతరం మనసులో నిలుపుకునేటటువంటి ఆమ్, భావాలు మనకు ఆ స్థితి కలగాలంటే మనకు ఈ భగవన్నామ జపంతో మనం ఆ స్థితిలో కలగటానికి క్రమేణా ఆ స్థితికి రావటానికి తోడ్పడుతుంది. అంటే ఇవి మనకు తొలిగినట్లుగా ఎలా భావన కలుగుతుంది, ఎలా అనుభూతి చెందగలుగుతాం? ఎలా మనకి ఆ సహజానందం వచ్చినప్పుడు మనకి ఆటోమేటిక్గా ఆ స్థితి వచ్చినప్పుడు దేనివల్ల కూడా మనకు కలవరం లేకుండా ఆ సహజానందం అనేది ఆటోమేటిక్గా మనం ఎక్స్పీరియన్స్ అవుతాం. ఇక అది ఎక్స్పీరియన్స్ అయితేనే తెలుస్తుంది ప్రభుజీ. అంటే ఆ స్థితికి వెళ్ళగలగటం అంటే మరి మనం ఇప్పుడు లక్షణాలు చూసాము, ఆ తర్వాత ఏ రకంగా ప్రవర్తిస్తారు, ఏ రకంగా ఉంటారు అన్నది కూడా చూసాము. కాబట్టి ఇవన్నీ కూడా సాధనలో మనకు మెట్లు. ఇవన్నీ దాటుకుంటూ వెళ్తే మనకు ఆ స్థితి కలుగుతుంది. ఇప్పుడు చిన్న దాంట్లో మనకి డిఫరెన్స్ తెలుస్తుంది. అసలేమీ స్పిరిచువాలిటీ లేనప్పుడు మన మనస్తత్వము కొంత మనం అలవర్చుకున్న తర్వాత మనకు అది ఏ విధంగా మనశ్శాంతి అనేది కలిగిస్తుంది, కొంత తేడా. ఇప్పుడు ఉదాహరణకు ఒకసారి జపం చేసుకున్న, లేదంటే భగవంతుడి మీద ఆ రకంగా మనసును ధ్యానించిన, లేదంటే మనం చెప్పుకున్న ఇంకా మిగతా విషయాలు అన్ని అందరి పట్ల ఎంతో కొంత సమత్వం చూపించగలిగిన, గౌరవం చూపించగలిగిన మనకు వచ్చేటటువంటి ఆ తృప్తి మనకు అర్థమవుతుంది. అది నిర్వచించటానికి వీలు లేనటువంటి ఆనందం. ఏది చిన్న చిన్న మెట్ల ద్వారా మనకు వచ్చేటటువంటి ఆనందం కానీ అది మనకు అనుభవం అవుతుంది, మనకు అర్థమవుతుంది. ఆ మనశ్శాంతి, ఆ పీస్ మనం ఎప్పుడైనా ఆ సన్మార్గంలో ఉంటే, ఈ సాధనలో ఒక్కొక్క మెట్టు ఎక్కుతున్నప్పుడు మనకు ఆ భావం మనకు అర్థమవుతుంది. కాబట్టి ఆ ఆనందం అనేది అది వచ్చినప్పుడు ఆటోమేటిక్గా మనకి ఇంకా మనము ఈ భౌతిక విషయాలు మనకు అర్థమవుతుంది అనుకునే స్థితి కూడా దాటుతుంది. ఎందుకంటే ఆ నిశ్చలమైన స్టేట్లో ఉన్నప్పటికీ ఇవేవి కూడా మనకు అర్థమవుదా, మనము ఇందులో ఉన్నామా లేదా అన్నది కూడా లేనంత సహజానందంలో నిమగ్నులై ఉండగలుగుతాం ఆ స్టేజ్ వస్తే గనక. మాతాజీ, ఒక రకంగా ఇది అభావ స్థితి. అంతే. మరి అకర్మ అనేది, ఇప్పుడు మనం అకర్మ అంటే ఏమిటి? మనం చేస్తున్నాము అంటే పని చేయకుండా కూర్చోమని కాదు. మనం ముందుగా పని చేస్తూ అది మన కోసం కాకుండా, ఆసక్తి లేకుండా భగవంతుడి మనం ఇన్స్ట్రుమెంట్స్ని, మనం ఒక పరికరాల్లాగా ఇది ఆయన పనిని చేస్తున్నాము, ఆయన కోసం చేస్తున్నాము. ఇప్పుడు యుద్ధంలో కూడా అదే చెప్తారు కదా, అన్నీ ముందుగానే జరిగినాయి, నువ్వు ఒక పరికరంగా వెళ్ళి లేచి యుద్ధం చెయ్యి, ఇన్స్ట్రుమెంట్వి అని చెప్తారు. ఆ భావనతో ఉంటూ యుద్ధం చెయ్యి అంటే ఇక్కడ మనందరికి కూడా ఏమిటి, మీ యొక్క నిత్య జీవిత పోరాటాన్ని ఆ రకంగా సాగించండి అని చెప్పినటువంటి సలహా అది. సో మనం ఆ స్టేజ్లో ఉండగలగాలన్నమాట. అది మన సాధనా స్టేజ్. మనం నిజంగా ఆ స్టేజ్కి వచ్చినప్పుడు, అందులో నిమగ్నులై ఉన్నప్పుడు నిజంగానే సహజ అకర్మలోకి వెళ్ళిపోతాం. అంటే ఇంకా మనకి ఏది కూడా పట్టదు. ఉదాహరణకి చెప్పాలంటే మరి ఆ సహజానందంలోకి వెళ్ళగలిగిన వాళ్ళు కొంతమంది మహాత్ములు ఉన్నారు. సో ఆ స్టేజ్కి వెళ్ళటానికి మన ధన్యవాదాలు మాతాజీ, చాలా బాగా చెప్పాను మాతాజీ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ, హరే కృష్ణ, కృష్ణ కృష్ణ, హరే ఉదాహరణకు ఆ స్టేజ్ అంటే ఇక కొంతమంది మహానుభావులు మీకు తెలిసే ఉంటారు. ఇక అలాంటి స్టేజ్కి మనం వెళ్ళగలగాలి. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. మనోజ్ ప్రభుజీ అన్మ్యూట్ చేసుకోండి. మాతాజీ నమస్కారం. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. నావి కొన్ని ప్రశ్నలు ఉన్నాయి. ముందుగా నేను
ఒక విషయాన్ని చెప్పదలుచుకున్నాను. చెప్పండి ప్రభుజీ. మ్మ్. విష్ణువుని మనం ఆరాధిస్తాము, శ్రీ మహావిష్ణువుని. కానీ విష్ణువు కారణోద్దక శయ విష్ణువు అని చెప్పేసి కారణోద్దక సముద్రంలో ఉంటారు. ఆయన ఉచ్ఛ్వాసని చెప్పండి. ఆయన ఉచ్ఛ్వాస నిశ్వాసల నుండి సమస్త బ్రహ్మాండాలు పుడతాయి, అంతమవుతాయి. ఆయన ఒక్కొక్క కారణోదకం అనే సముద్రం నుండే మనకి సమస్త బ్రహ్మాండాలు అనేవి ఉద్భవించడం జరుగుతాయి. ఇక్కడ శివుడు అంటే ఈ కారణోదక శయ విష్ణువే శివుడుగా పిలవడం జరుగుతుంది. ఆయన తన శక్తిలో 1000వ వంతు శక్తిని విడదీసి అవ్యక్తం అను కనబడే పదార్థాన్ని సృష్టించారు. దానినే విశ్వం అని కూడా అంటారు. దీనిలో 2000వ వంతు శక్తిని విడదీసి మహాతత్వం అను శక్తిని సృష్టించారు. మహాతత్వం నుండి 10,000వ శక్తిని విడదీసి ప్రకృతిని సృష్టించారు. శక్తిలోని 10,000వ వంతు శక్తిని విడదీసి ప్రకృతిని సృష్టించారు. దాన్నే మనం శబ్దం అని కూడా అంటారు. శబ్దాన్ని సృష్టించారు. ఆ శబ్దం అను పదార్థం నుండి బ్రహ్మదేవుడు ఉద్భవించాడు. ఆ బ్రహ్మదేవుడే సకల జగత్తును సృష్టించాడు. బ్రహ్మదేవుడు ఒక్కడు కాదు, అనేక మంది బ్రహ్మదేవులు, అనేక మంది బ్రహ్మాండాలు. ఒకానొక సందర్భంలో శ్రీకృష్ణ పరమాత్ముడి దగ్గరకు బ్రహ్మదేవుళ్ళ వారు వచ్చారు అని శ్రీకృష్ణ పరమాత్ముడి సేవకులు అడిగినప్పుడు ఎన్ని తలల బ్రహ్మదేవుడు వచ్చాడు అని సేవకులని ప్రశ్నిస్తారు. అంటే దీన్ని బట్టి మనం అర్థం చేసుకోవాల్సింది ఏంటంటే, అనేక మంది బ్రహ్మదేవులు, ఒకరికి 4 తలలు ఉండొచ్చు, ఒకరికి 5 తలలు ఉండొచ్చు, ఒకరికి 1000 తలలు ఉండొచ్చు. అలా అంటే ఎన్ని తలలు ఉంటే అన్ని బ్రహ్మాండాలని సృష్టించి వాటిని ఇది చేయడం జరుగుతుంది అని అర్థం చేసుకోవాల్సిన విషయం ఎంతైనా ఉంది. ఇది కాకుండా నా ప్రశ్న ఏంటంటే, శివుడు మరియు విష్ణువు ఇద్దరిలో అంటే ఎటువంటి భేదము లేదని నేను క్షుణ్ణంగా నమ్ముతాను. నా చతుర్వేదాలు కూడా శివుడే సర్వోత్తముడు, శివుడే సర్వము, శివుడి నుండే సకల జగత్తు వచ్చినది, శివశక్తుల నుండే. ఇప్పుడు శివుడి తలలని మనం పరిశీలించినట్లయితే, శివుడి ముఖాలను మనం తెలుసుకున్నట్లయితే, అఘోర, తత్పురుష, ఈశాన, వామదేవ అని చెప్పేసి, వామదేవ అనేది ఆ ముఖానికి వామదేవ అనే పేరు ఎందుకు అంటే, ఆ ముఖంతో కేవలం శ్రీ మహావిష్ణువుని మాత్రమే చూస్తూ ఉంటాడు, శ్రీ మహావిష్ణువుని మాత్రమే తలుచుకుంటా ఉంటాడు. శివస్య హృదయే విష్ణువు, విష్ణస్య హృదయే శివ అంటారు. సాక్షాత్తు శ్రీ మహావిష్ణువు కూడా అంటారు ఒకానొక సందర్భంలో, ఎవరైనా గాని, ఎంత భక్తుడైనా గాని శివుణ్ణి విస్మరించినట్లయితే వాడిని ఆఖరికి నేను కూడా నరక బాధల నుండి తప్పించలేను అని చెప్పేసి. శివుణ్ణి ఆరాధించాల్సిందే, విష్ణువుని ఆరాధించాల్సిందే. నేనేం మీ కమిటీకి కానీ మీరు చేసేది అద్భుతమైన సేవలను అందిస్తున్నారు మీరు. దాన్ని నేను ఎంతో భక్తి ప్రబుద్ధులతో, ఎంతో విశ్వాసంతో, మీ సంస్థ అంటే నాకు ఎంతో ప్రేమ. హరే కృష్ణ ఫౌండేషన్ అంటే ఎంతో గౌరవం కూడా. కానీ సత్యాన్ని చెప్పండి. అంటే శివుడిని కొంతమంది డెమిగాడ్స్ అని చెప్తున్నారు, అది కరెక్ట్ కాదు. శివుడు, విష్ణువు అసలు ఇద్దరిలో అసలు భేదమే లేదు, ఇద్దరు ఒకటే.
హరే కృష్ణ హలో ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ. నేనేమైనా తప్పుగా మాట్లాడుంటే క్షమించండి. లేదు, ఆ, తప్పేం లేదు. భగవతత్వము అంతా కూడా ఒక్కటే. సో ఈ ఒక్కటి సృష్టి, లయ, ఇవన్నీ కూడా ఆ, ఈ ఆ, భగవంతుడి యొక్క వివిధ రూపాలు, అది మనం అంతే. అర్థం చేసుకోవాలి. సో ఆ భగవతత్వాన్నే మనం గోలోక చాట్లో కూడా చూసింది. సో అదే ఇప్పుడు మనం అసలు శివుడికి గాని మహావిష్ణువు గాని ఒక రూపం అంటూ లేదు. వాళ్ళు మనం మొక్కడం కోసం, మన కోసం, భక్తులని తరింపజేయడం కోసం వాళ్ళు ఒక రూపాన్ని పొందారు తప్పించి వాళ్ళకి అసలు ఒక రూపము లేదు. అసలు మనం వాళ్ళని పూజించుకోవడం కోసం, మన కోసం, మనల్ని తరింపజేయడం కోసం వాళ్ళు రూపాన్ని ఎత్తారే తప్పించి వాళ్ళ నుండే సర్వ సృష్టి జరిగింది. వాళ్ళే సర్వం. ఇంకో విషయం ఏంటంటే నేను ఒక ఆ, చాలా గొప్పనైన విషయం ఒకటి అందరికీ తెలియజేయాలనుకుంటున్నా. ఇది ఎంతో ఉపయోగపడే విషయం. అందరు అనుకుంటారు భగవద్గీత చదివేస్తే మాకు మోక్షం వస్తుంది అని చెప్పేసి. ఎప్పుడైనా గుర్తుపెట్టుకోండి, మోక్షం కావాలి అంటే చిట్ట చివరాఖరి క్షణంలో నువ్వు ఎవరినైతే తలుచుకుంటావో దాన్ని బట్టి నువ్వు ఏ లోకానికి వెళ్తావు. ఉద్భవలోకానికి వెళ్తావా, అధోలోకానికి వెళ్తావా, లేదంటే మళ్ళీ ఇదే భూమి మీదకి వచ్చి మానవ జన్మ ఎత్తుతావా, లేదంటే నువ్వు పెంచుకునేటువంటి కుక్కని దలుచుకుంటే నువ్వు కుక్క జన్మ ఎత్తుతావా అనేది నీకు అక్కడనే డిసైడ్ అయిపోతుంది. అది మనకి భగవద్గీతలో కూడా అదే చెప్తారు ప్రభుజీ. మనం ఈ పాటికి కవర్ చేసే ఉంటారనుకుంటున్నాను, లేదంటే ముందు రావాలి. ఐ థింక్ అది ఆల్రెడీ ఇందులో కూడా అదే ఉంటుంది. భగవద్గీత చదివితే మోక్షం వస్తుందని. అది ఒక్కొక్కరికి ఇలాంటి ఫీలింగ్స్ ఎవరి జ్ఞానాన్ని బట్టి, ఎవరి నాలెడ్జ్ని బట్టి వాళ్ళకి ఏవో భావాలు ఉంటూ ఉంటాయి. మనం చదువుకునే దాన్ని బట్టి మనం కొన్ని అయితే నేను మీకు ఒక సందర్భాన్ని మీకు భగవద్గీత చెప్పాలనుకుంటున్నాను. ఓకే ప్రభుజీ. ఓకే, అంటే ఏం లేదు, ఓకే. నాకు ఇంకొక క్లాస్ ఉంది, ఇంకొక 5 minutesలో. నేను త్వరగానే 1 నిమిషంలో చెప్పేస్తాను. ఒకడు మహాపాతకుడు అన్నట్టు. వాడు బ్రాహ్మణ వంశంలో పుట్టేసి, వాడు బ్రాహ్మణుడిగా పుట్టి ఏనాడు ఒక పుణ్యం చేసింది లేదు. కానీ వాడి కొడుక్కి నారాయణ అని పేరు పెట్టడం, చిట్ట చివరాఖరి అది క్షణంలో మీరు అజామల కథ భాగవతంలో ఉంది. అతని పేరు అజామలుడు. మనకు ఆ కథ కూడా మనం ఇంతకు ముందు అసలు చెప్పుకునే ఉండాలి ఈ పాటికి. అంటే ఈ క్లాస్లో కంటిన్యూస్గా నేను చెప్పలేదు, బట్ అది భాగవతంలో వచ్చే కథే. అజామడు అతను నారాయణ అని పేరు పెట్టి ఎన్నో, అతను సరైన మార్గంలో నడవకపోయినా ఆ అబ్బాయి పేరు పిలవటం వల్ల అతని కోసం విష్ణు భక్తులు వైకుంఠవాసులు వచ్చి వచ్చారు. ఆ తర్వాత కూడా ఆయనకు కొంచెం టైం ఇస్తారు. ఎందుకు అంటే ఈ విషయానికి ఎందుకు ఆ ఛాన్స్ వచ్చింది అనేది తెలుసుకునేటటువంటి అవకాశాన్ని ఇచ్చి, అది తెలుసుకున్న తర్వాతే వాస్తవానికి మాతాజీ క్షమించండి, వాస్తవానికి యమకింకరులు కూడా వస్తారు, వచ్చి వారించే ప్రయత్నం చేస్తారు. కానీ అమృతం వంటి నారాయణ మంత్రాన్ని, నారాయణ అనే ఒక మాటని వాడు జీవితం అంతా కూడా కాలకూట విషం లాంటి పాపాన్ని సేవించినప్పటికీ కూడా చిట్ట చివరాఖరి క్షణంలో నారాయణ అని ఒక్క మాట అన్నందుకు వాడు వైకుంఠంలో కాలు పెట్టడం జరిగింది. అందుకే కలియుగంలో భగవన్నామ స్మరణ కంటే గొప్పది ఇంకేది లేదు. మనం భగవంతుడిని ప్రార్థించినా, మొక్కినా, ఏం చేసినా ఒక్కటే అనుకోవాలి, హే నారాయణ గోవింద, చిట్ట చివరాఖరి క్షణంలో నేను నిన్నే తలుచుకోవాలి నాయన తండ్రి, నీ చరణాల చెంత చేరాలి అని ఒక్క మాటని మనము భగవంతుడి దగ్గర ఎంత నీతిగా, ఎంత నిజాయితీగా ఉంటే అంత మంచిది. కరెక్టే ప్రభుజీ. హరే కృష్ణ. ఇక మీరు నన్ను క్లాస్ వెయిట్ చేయాలి ప్రభుజీ. మీరు చెప్పిందంతా కూడా కరెక్ట్. వెరీ గుడ్ ప్రభుజీ. హరే కృష్ణ. మనం భగవన్నామ జపమే ఈ కలియుగంలో ఉన్నటువంటి గొప్ప యజ్ఞం. అది చాలా కరెక్ట్ అయిన విషయం. మరి భక్తులందరికీ కూడా ధన్యవాదాలు.
రేపు ఈరోజు పోల్ ఇచ్చే టైం లేకపోయింది, క్షమించాలి. రేపు పోల్ చూద్దాము. హరే కృష్ణ అందరికీ. శ్రీదేవి మాతాజీ ధన్యవాదాలు. మీకు టైం ఉంటుందా మాతాజీ మరి మన క్లాస్కి? ఓకే మాతాజీ. ఓకే, సో ఆ క్లాస్ స్టార్ట్ చేద్దామైతే. ఓకే, హరే కృష్ణ. హరే కృష్ణ అందరికీ. రేపు 15వ అధ్యాయం పురుషోత్తమ యోగము, చాలా ముఖ్యమైన అధ్యాయము. సో అందరు తప్పకుండా దానికి అటెండ్ అవటానికి ప్రయత్నించండి. హరే కృష్ణ.